nhớ rồng à quý trọng mấy phong dư trọng nè trọng chí trọng cái tim mòn bờ này xóa đằng xe tu e rồng xe bây giờ mới chạy nhông thiết rõ cả tàu tua xin gì đùa nhất là lúc xe hơi nó thiê e nhất là lúc xe hơi nó là cú sinh mùa sau lì cô trạc cả là mùa ba ba tàu cho mì đan hàng lâu kia tùng e cho trạc cả mới chạy là mùa bìa thả quần tu chuẩn gì phủ được bêm long chỉ cái lò dễ lâu chạy nhông và kê đùa ê nhớ tàu hậu lâu kia tổng đồ mi hậu nọ chạy cuộc sinh mùa story cô trả cả là mùa ba ba tàu nhớ lên đồ y bùa đó cho tàu kia lợi thia trong mấy phong dư sơ đờ giờ lên nọ sợ đó khó chỉ bu cần gì lúc xì hờ thiết lâu lúc chạy nhông thân qua hù cho chơi dầu tan thọ quý trong mấy phong dư trong nia trong si trong cái tim mùa bờ nên xua lần xìa tu lòng muốn xích cho nó cũng sợ cả còn kê lò rễ ô kê nhớ tàu hậu lâu kia tổng tu y bùa bắt cho trâu hậu nọ suốt chi li lúc xì hợp pi nọ một cái sao bố tàu lúc xì hợp sau thế xem nhất là hậu tổ nọ họ giống tàu luôn chia lũ chợ sau trời lò rề thế rồng non bơi già qua tròn tàu nhớ cho lúc xì hờ thời chế xài hoa tài xì đà thế lâu kia tổng cả giờ ao lăng trả cả tàu kế chỉ thả luôn xì chỉ tuột trái tề trả cả tàu kế là một trăm bố tàu vào lòng hoa tài bố lấy trả nhớ cho tiếp lê cho lâu gọi là trăm bố tổng thế nào chạy cái trả lòng chi ý trả tu trơ chỉ em một trong trả lên từ đầu xa lên chạy nhớ trả tạ xin tờ thầu trả tu trơ tu chân tu trơn tờ thế là xin gì kia giờ tôi cho thế lực sợ không gì thì họ kiên say hoa tài xì đa tan trò vậy giờ mới tu hay kia cho lâu kia tổng hay địa tôi phong dư có chỉ bảo hay địa tôi nói cho lần thứ vô cha có là tôi trở nên sát tệ có giấy tôi đang chỉ bảo chạy vậy lâu kia tổng lâu giờ tên đùa cho tôi cho tại hay địa cố dân bảo là má hay địa tôi nói giờ xì hoa tài vừa ba dân ít tuôn say vô giờ say hoa tài xì đa dân chỉ nhờ của giờ tôi nên sát tệ liền nó của dân bao địa ô xia được xì hoa tài vư ba dân thế của dân tàu ô xia do đòn xài hoa tài xì đa lờ ta chỉ xử lý trà là của dân đòn xài hoa tài xì đa tàu kế ô kế gia đình nó của thế gia tổ chơn xài hoa tài xì đa trò cá là một cái trò bố tàu văn long hoa tài mà giờ hai tia cũng chỉ tổ trơn xài hoa tài xì đa sát tỷ lý nó chế cũng chơi nhớ trơn xài hoa tài xì đa nửa hoa là đơn thôi chế trâu xài hoa tài xì đà tê tờ họ giống mong anh thôn cho anh trò thôn xài hoa tài xì đà ở một sao đập bố tỏ vào lòng chế xì hoa tài vư ba yên họ là trâu lúc xì đâu cố xứ vì trâu khó hay tiề cố giờ tôn ra xài hoa tài xì đà tao kế lão ok kế chế cho tu trò lấy sợi chân chía ta lô cho tu trò lấy thế lịch sợi tao kế tổ mù tu trò đỡ thế lịch sợi xa do hay tiề xì hoa tài vư ba yên cho yếu một tí thôn xài, bộ dân xài hoa tài xì đá tí lăng sư, mà xì hoa tài vư ba yên lũ cân gầu lì. Chạy thảo nọ lô, chào tu trò, chạy chí lì tàu kế một lọ tá, đọc bộ tàu lợ. Xài hoa tài xì đá, thế lì chạy hay kia trò lâu kia tổng hay tìa, ô, tù nụ lâu kia tổng. Cú sai là mà, có giấy tu, và mô lưu chứ gì rồng. Thế chỉ ta lên đáy là, có cú chẳng giấy tu, chạy hay lù, thế trò cú xia hàng lì. Chế giờ chỉ lì ô trâu lâu kia tổng lưỡi xua tàn thổ lâu kia tổng thế lì giờ hay kia trâu xài hoa tài xì đà hay tiề cô chùa giấy tụi mình nhờ tu mong giọt nhẹ có khâu lá thì nhà đầu bố bể to trong hậu xa xứ của dân chỉ giao hoa hử ra lần từ đùa lì chế nhà đầu tả xin đại lô xài hoa tài xì đà thế lì giờ tế đùa thì hay kia trâu lâu kia tổng hay tiề ê tụi nó lâu kia tổng cú sai là mà cơ giấy tôi đang chơi hài lù thế giấy tôi đang chơi cho hắn lý có cho tù hắn có vô hài lù lo tư lo có thứ xa ta vấn đề có mà lý hài thiết số số lo lù có hai tờ tờ là cũng chẳng tàu hài tìa do khó tránh gia đình nó tù nụ kia tổng cũng chẳng hài tìa cơ giấy tôi đang dùng chỉ nhớ đầu tà xin tới lâu lâu kia tổng thế lịch sở cho cá tên đùa trâu xài hoa tài xỉ đà hài tìa cả liệp bội thơ là mà giờ tao kể một cái sao đó bố tỏ vào lòng trò chàng gạo lăng trở ra cái sĩ tuổi tề thiết tao kể là một đó bố tỏ vào lòng hoa tài ôi cha tiếp lìa do
เต่าเล่าเกี้ยตรงเทียนใส่หัวไตสีดาก็ละจันตัวระปูต่อตรงว่าเจงก็เจอเฉเตเทจิตัวเตลย่อจ่าเตนังเจยอเทจตุทอชะเดอแล้วฮอลาสาลิจาตรงเกอเทียเจงก็จะละจระปูต่อตรงว่าจะตุทอโอจตรงว่าเดอแล้วจะคิลุตรงว่าเจเล่าเกี้ยตรงเทียนใส่หัวไตสีดาก็อ้อลังเทเลจะเต้าเก๋เรามุดเอาเปจีหัวไตวือป้ายิงอุลิจ่าทงกะโลมุจซอเจจีหัวไตวือป้ายิงจะให้เกียตเล่าเกียตรงเทียนใส่หัวไตสีดาก็ให้เตียยออุลิจ่าเตียยอเต้าตากีนอเนื้อตรงตะก้อตู้จีมัวเกยอยอเนื้อละจีเต้าเก๋เราเกยเต้นอยอสื่อช่างได้จีเตียเจเล่าเกียตรงเทเลจะซอจอนตัวเทียให้เกียวสีหัวไตวือป้ายิงให้เตียสีหัวไตตากินอกูยังเต้าเกรอตัวเท่าตู้รอหลีลู่เกลอตาสีตัวยอตัวเท่าตู้รอหลีลู่อือจักาละจระปัวต่อเกเจอือจะลันจีนใส่หัวไตสีดาอีจะได้นอตัวเท่าตู้รอหลีลู่ที่ได้จะเต้าเกเราวันเตเทียนใส่หัวไตสีดาเมื่อหลงทักุธาอีจะได้นอนใส่หัวไตสีดาอือที่ได้เต้าเกว่ากาหลอเจจีหัวไตวือป่ายิงทีเจอน้องเกียนือตูนใส่อุยันใส่หัวไตสีดาให้เตียมีนใส่ตูหลัวนอเปียปมหมดจึงเจนใส่หัวไตสีดาทีเจอเต้นตัวดอนุจีอุยันจีหัวไตวือป่ายิงให้เตียจียังหมดจึงตันทอเจนยอดเอาตาชินตาโลจีหัวไตวือป่ายิงเจอตีเราให้เจ้าเล่าเกียตรงให้เตียมีตู้เล่าเกียตรงก็ย้ายตัวนางเจ้าตูเทียย้ายตัวนางเจ้ายงกูสาเหตุต่อได้นอกูยจีก็ละเชิญได้แต่กูตุเมนใส่อีชาเที่ยวใช้ชีวกูตุเมนใส่ยาลีนอก็สาลิจ่าซื้อเจเล่าเกียตรงที่ได้จะเต้นตัวรถสีหัวไตวือป่ายังเหตียกูยังสาก็กูยาตัวเต้าเชิญได้แต่ใส่หัวไตสีได้ชาเที่ยวยาตัวเต้าใช้ชีวันใส่หัวไตสีดาตาสีตุตินังยาเต้าเชิญแต่ใส่หัวไตสีได้ชาเที่ยวใช้ชีวันใส่หัวไตสีดาชาตุนังตาคุปยจีญอเลียจีหัวไตวือป่ายิงเจจีหัวไตวือป่ายิงจะเต้นตัวเจ้าเล่าเกี้ยตรงหัดเดียไม่ตู้เล่าเกี้ยตรงกูใช้แล้วก็ยัดตัวนังเจ้าตู่เจ้ายงเทียก็จะชวนเราหลูก็หายย่อเราหลูจังจังเทียชวนไงหลูปล้องมั่นนุ่งไงตันทอย่อเลยนอกูจีหัวไตวือป่ายิงกูทอจอกูรู้หื้อจีอย่าเลยยัดตัวนังเป้สั่งดอดีใจก็เราใช้เงินแต่กุ้ยชาเทียนย่อจะกูรู้ว่าลงใช้ชีวะก็ต้องเป็นใช้สีดากูจีสาก็ต้องเป็นใช้สีดาจีจะเก็บพอชีจีจะเก็บเจ้าชายเจ้าเชิงเจ้าเล่าเกี้ยตรงที่จะชอบเจ้าตัวเทียนเหาเกี้ยจีหัวไตวือป้ายิงตันทอย่อตัวตาชินตาเจ้าจีหัวไตวือป้ายิงจะจักก้าจะเขียนเล่าเกี้ยตรงเชิงจังเทียให้เกียรติเล่าเกียรติตรงให้เตียสวดจีนู่นอะไรต่อเจก็มัวว่าหัวชิลัวดอดกูจะนั่งยัดจะหารู้ว่าลงเนาะสวดเชียตู่ยศจู่ต้องลงก็หายเทียเจเล่าเกียรติตรงมาเลยยงเชียจอเล่าเกียรติตรงที่ลิจามัวมุ่งเชียเกียนใส่หัวไตสีดาหลอนใส่หัวไตสีดาอุ้งเจมัวล้วนสีตีตัวเจเล่าเกียรติตรงเจยัดจะรู้ชีหันแต่เราสีหัวไตวือป้ายิงเทียลีเจอมัวเกียเล่าเกียตรงชาเตะจะละหมดตัวเกียใส่หัวไตสีดาชาเตะตาชินเตอร์เจจีหัวไตวือป้ายิงเจอให้เกียจะเล่าเกียตรงเทียใส่หัวไตสีดาเงาเตียน้องนอเนี่ยตัวมีหนวดกูใช่เลยในจอกงจอมองยังชีหูเจอย้อนนี้มันเราจอเกตตือรอย้อนนี้ชีตัวเตะเจอเลยยังชิมว่าลังตือโยว่าตอริจ่าตรงนี้อ่อนตาชีจาริจ่าเราไม่ตู้เล่าเกียตรงก็เทียตีตัวกูจ่อเชียก็ย้ายตัวนางตัวเชียกูเป่าลีเตียชีก็ย้ายตัวนางเจ้าตู่เจ้ายงกูจังเต่าให้เตียกูตัวเป็นสายสีดาในอลังยังเต่าชีธาชีเต่ายงในเทียเต่าเก๋เต่าเราเก๋เจ้าเล่าเกี้ยตรงเทียจ่อเต้นตัวสีหัวไตวือป้ายังให้เตียสีหัวไตให้จ่อแต่สีดาอื้อยกก็ชีเต่ายงบริจากูชีเต่ามัวเทียตาสียาเตียก็ว่าสีหัวไตก็หอจอดใจดอกกุเทียเจกุมลิจอนใส่หัวไตสีดามงยีใช้ต่อต้องเฮาเปหนวยาญาจินเดนดูปัว
ư a tô dương mà cho kể sĩ sử tiếc sĩ tàu rồng tua cô mà lấy sấy chùa giải hoa tài sĩ đã có rồng chạy nhớ tàu tà xin tài lô xì hoa tài vừa bà yên mà lấy trà thắng ở tiề do là tiề lo xa của tụi bọn nhà tôi lên thế tôi lên gió của yên ý sự chỉ tàu mới cho kể lưu đó của tụi mình sẽ ý rồi đi giờ đi nó nhớ lấy rồng nó cô mà lấy chia của tụi mình xài một nhớ dư xia đó tàu tụi mình tu nó sẽ tận đây nó của tụi mình xài bây giờ mua lúa xua lúa chạy lúa xia hơn đó chỉ hoa tài vừa bà yên mà lấy trả gắt thì là hai trả lâu kia tổng hai tiền mình tu của tụi mình xài yên ý sự chỉ tàu mới cho cái rồng xia giờ đi nó tê già yêu ở trong của tụi mình xài mới cho cái rồng xia thiếu mất cho cái cả xia của xa thì tê rộng có dụng ở tàu chè lâu kia tổng lâu chở tên đồ đồ chỉ hoa tài vư ba yên ở thì chỉ hoa tài có trò xia chở lý trà là của những chỉ bu cờ chạy hoa tài nhon tròn trò ở lý trà nhất trong lúc xia hơn là lỡ tư xí thà chỉ tàu sau lù chè tụ tụ thay tụ đo lì lù chở xí kia kia là chọn đồ đồ tàu thiếu hai kia đâu chỉ hoa tài vư ba yên ở thì chỉ hoa tài ta chỉ nó là tao mua sò là hết tiệt, bây giờ tu trò tu tài in ra, có bây chỉ sai ba tu trò một ban gì, chạy lúc xì hơn đó lô chỉ hoa tài vư ba yên chờ tên tu trò, tu tu thật tu trò lì lô hết tiệt, tu thật tu trò, có trò ca là bố tao có cho tu trò, ấy có cho cả tao lưu chi cho lần tu trò, lòng chi cũ trò và lòng nó, chạy tu tu thật tu trò lì lô giờ ti lòng trò ca lờ chạy nhớ trâu ta xin ta lâu kia tổng thế lịch giờ hay kia trâu chỉ hoa tài vư ba yên hay tiề chỉ hoa tài giàu ở đây già tu tuột thất tu trò lì lu họ là hai linh ta bồi giờ nay xa nay già tu trò một ba lô dây lô giò tư lò giò ba lô rồng tư thiếu một trò ở trò trong họ tư ấy là họ tu tài in ra lờ chạy chỉ hoa tài vư ba yên mà lấy tay kia trâu lâu kia tổng hay tiề mi tu nhớ tàu hậu bê lô giò nọ mà muốn tàu trà tàu già và muốn nông gì mua bê tê cú sang cú tê tàu trà tàu già hàng lì giờ đi nọ nhớ tàu bê lô trồng nọ thiên lý mới tu chia tê lo hàng và do lấy tu đề ta chỉ mà nhớ tàu ta chỉ nọ chơi cho năng phe đã lấy công tê đấy tu chỉ hoa tài là do tôi chẳng bê cho cú sang cú tê nhớ tàu hậu bê lô trồng nọ thiên chỉ ta lên đã xứ lo lấy chẳng như tôi cho của tôi mình xài một qua tôi chỉ hoa tài đã tụ bò nè do đây nó của thế lý tàu chói ba tu trò lỡ một thấy chia tế được bô tỏ tụ đề tỏ là xứ chạy nhớ tàu ta xin tài lô lâu kia tổng thế lý giờ hay kia tàu chỉ hoa tài vừa ba yên hay tiền chỉ hoa tài do tiền nhớ lý rồng nó có chỉ xa lý trà chạy chia tụ tỏ thật tu trò lý lu nữ hoa nhó trò vào lòng nó liệt cú ê chia của cho ba tu trò nè thiếp bê một tí thái cho cá một ba cho tu tròn thờ thiếu một tua nó cho nâng phê nó xế lỡ vô hân bỏ đi chà chỉ nhớ tàu ta xin tàu lô xì hoa tài vư ba yên giờ tế tùa thế hải kia trào lâu kia tổng hải tìa mi tu lâu kia tổng có bà tàu một xin tàu xí tùa bùa tỏ trà trò có mong gánh tuôn trà trò lì chỉ lâu kia tổng giờ tế tùa đồ xì hoa tài vư ba yên hải tìa hãy cho kế mùa tế ua chờ thêm một xin tàu xin tùa tỏ trà trò mà cú chỉ tàu mù tìa xì thảo cú chẳng nhớ được bố bể bê lưu rò cú chỉ cú tàu cho với cháu chỉ tu mù tuôn đấy cho sủa lía tua chống cơn gầu lì chè lũ xì hờ nở chỉ hoa tài vư ba yên giờ hai kia cho lâu kia tổng hai tìa giờ đi nọ mà cứ những tàu tuôn hàng đùa là lâu bây giờ lâu kia tổng thế thì giờ hai kia cháu chỉ hoa tài vư ba yên hai tìa cú những tàu tuôn hàng đùa là lâu cú trang ta dân tàu non gây hồng trả là đùa là thế hãy cho kẻ tùa năng cú dân chỉ tông trái lần tư lì thì ở sĩ cú trôi ra tùa tùa năng phê xứ chế nhớ trâu ta xin đá lô tù tùa thơ tù trò lì lù nữ tàu sĩ cho nữ ba tù trò chi châu lần lò cho nô trôn đá tiền ra chỉ hoa tài vư bà dân tàu hay kia trò lâu kia tổng thế tù mình sẽ xỉ đà là thế bê một trôn đá tiền đã trò mua đã chỉ bê mà lấy thả chạy lâu giờ tôi đã buồn đã tiền nó tôi đã buồn đã tụ tụ thật tụ trò lì lù thiếu nửa ba tụ trò chạy thầu xí hoa tài vư ba yên là tụ tròn tụ xí hoa tài vư ba yên thì giờ hay kia tàu tụ tụ thật tụ trò lì lù hay tiền
ตัวเท่าตู้จอก็ย่อยตัวนั่งเขียจุกเขียจีเจ้าจอตู้จอให้จอเจ้าเก๋หมูชิ้นตัวชิ้นตัวเจ้าเก๋หมูเตวเฉาย่อยนอยี่ลี่เจ้าน้อก็สาลิจ่าซื้อตัวตัวเท่าตู้จอลีลู่เจ้าเต้นตัวดอกสีหัวไตวือป่ายยังหัดเตี๋ยสีหัวไตย่อยลี่เจ้าน้อย่อกูจังจีเจ้าป้าตู้จอจีเจ้าหลังจอกาหมูป้าจะตู้จอสีเจนเชจะตู้จอยังเกิดตัวตาเทียจะนั่งเพลเชยจงตัวเต่าจอเขาไปลุ่นจงเนาะต่อการเต่าเจไปลุ่นจงเนาะเชยังเกิดยวนจีจะเก๋ปวดชัวเทียยวนจีจะเก๋ปวดจงตาชาวเป้เต็กตีนั่งจ่าเต็กเป้สังโยลิจ่าสีหัวไตวือป้ายังจะเต้นตัวเต่าตัวตัวเท่าตู้จอหลีลู่หัดเตียตัวเท่าตู้จอย่อลีเจ้าเนาะกูยังจิกขังก้ามูตัวนั่งย่อจ่อต้านทอจีเจ้าเรื่องตัวตู้จอละกาเที่ยวมุดต่อจ่ามุดตีไทยเจียเต้เจียย่อตัวไม่ตู้ว่าย่อเล่าเกี้ยตงเจียเล่าเกี้ยตงเขาเจ้าละหมูเท่าจีหัวไตวือป้ายังหายต้านทอลีนอว่าเจ้าจ่าตู้จอน่ะเสือลุยเจ้าแล้วสายเตียนเชเล่าเกี้ยตงจัวยัยตัวหนึ่งดอกดีซื้อเจียลู่ชีเฮาน่ะตัวตัวเท่าตู้จอลีลู่เที่ยวจากซาโร่จะไปเล่าเกี้ยตงเที่ยวให้เกี้ยจะเล่าเกี้ยตงให้เตี่ยพงยืก็ยัยตัวนั่งหล่อเชี่ยหล่อลีจะเขาไปลุ่นจงเที่ยวหล่อย่อจะเขาว่าลงหัวไตนะซื้อเตี่ยชีจีหัวไตยังก็เชี่ยหางลีก็ไปยุ่งมาดับปังสื่อเจ้าเต่าจีเจ้าลังตุ้ดจอมูเต่าจ่านกเกจจอดจ่ออยู่หนอเที่ยวมูตีไทยเจียเต้เจ้ากับเต่าจ่าตุ้ดจออินดาจะก็หล่อจอดเขาว่าลงหนอเจตาชินดาโลเล่าเกี้ยตงเทเลจเต้นตัวเจ้าตัวตัวเท่าตัวจอลีลู่นะไอเตียตัวเท่าตัวจอให้จอจู้จีเต้เจ้ากุยมัวเจ้าดัวก็เทียให้จอจู้จีกุยมัวชินดาบอกก็ตาชินจาริจ่าเรากุยชีก็ตันทอกุลูดาจอปังสื่อเราจอเกชินดาชิตัวเจ้าเนาะจีปูก็จอนั่งเพย์ตัวจอเจ้าลุ่นจงเทียลาเท่าเจียเต้ตัดตูเดตัวเราชาตินอเกียรีเท่าเล่าเกียตงให้ต้านทอลีนอเจเจ้าตูจอนระและเจ้าชีตัวให้รอให้เตียเป้โยชินรอตัวหลวงก้อมูเป้โจยันรอตัวตัวทั้งตูจอมูซื้อวีเป้จิตเอาสาตัวเจลูชีหันเดาสีหัวไตวือป้ายังเจ้าให้เกียตเราเล่าเกียตงให้เตียไม่ตู้ตาชินอก็ไปยมเตจูจีว่ากับเป้เป้าที่เป้เป่อเป็นจังก้อเชียเจ้าเล่าเกี้ยตงโลเจ้าเต้นตัวดอกจีหัวไตวือป้ายังหัดเตียจีหัวไตเสตาชินอก็สาก็กูสีได้จีซื้อจีหัวไตวือป้ายังเทลิจังจินเจียมันต้องปวดตอนเดว่าจะไม่ตุนตงแล้วมั่งชอเสียจริงก็รีตุจีนึงเยอะตุนตงเดอมาล่อย้อนใจปวดดูเจ้าจีหัวไตวือป้ายังจังจินเจียเทียต่อเต็มต้องตุนใจปวดต่อให้เกียร์เราเล่าเกียร์ตรงให้เตียมิตู้ก็สิตรงยี่ตอนท่าเจ้าเล่าเกียร์ตรงเทเลจ่าให้เกียร์เราสีหัวไตวือป้ายังเทียเจ้าตู้จ่อให้เตียในเสด็จอินยศจ่าจ่อตอนเดเจียกุมเลยสิเราในใช้เจ้าสีหัวไตวือป้ายังเทียตัวตัวเท่าตู้จ่อลีลู่จ่อเจ้าป้าตู้จ่อชี้เจ้าลังแล้วจ่าเท่ากาจ่อตอนเดซึวันนี้จ่าเนี่ยเจ้าตาสินะเจ้าเล่าเกี้ยตงจีเลี้ยงหูตาหล่อเทียทอนในรุ่นที่เขาต้องหลัวเต่าจู่ที่เต้ตอนน้องโตโตสาวนึ่งตุนตงต้องมาตั้งจงเสือปอจอมปลายตงมาอยากดูวอตุนตงจะตู้หลัวตันทอย่อเจ้าตาชินเอาเจ้าสีหัวไตวือป้ายังเทียตัวตัวเธอตู้จอหลีลู่เกิดที่ลิสาโจเทียตุนนั่งนอจีย้ายตัวนั่งรอดีเทียหนูกูย้ายตัวนั่งมุดจู่จีเสียหางดีเจตุตัวเธอตุจอลีลู่ที่จะจอดตอนเดนอเทียมบัวบัวเล่าเกี้ยตงซื้อปืนจะให้เกี้ยตัวเล่าเกี้ยตงให้เตี่ยพงยืก็ยัยตัวมั่วจู่จีจังเสียชาโก้เลยเทียเล่าเกี้ยตงลู่จะเต้นตัวเจ้าตัวตัวเธอตุจอลีลู่ให้เตี่ยตัวเธอตุจอให้เจ้าจู่จีเต้เจ้ากุยงจีบอลิกอแต่สิจารีจ่าหลอนจู่จอเจ้าหนอเจียกุมเลยจ่อเจ้าตุจอชี้เจ้าลังเอวกาหมู่ป้าจะตู้จอต่อปีไทยเจียเต้เทียตัวนรอจะนั่งเพนเตอร์ตัวตัวเท่าตู้จอหลีลู่เจอเต้ตัวเล่าเกี้ยตงให้เตี๋ยเต่าเกอพงยื
ตาชิจาริจารออยู่ตอจังฟ้าวีเจ้าขอให้เตียเจ้านั่งเพนตาลอจู้จีกู้จียอดดีเทียเจเล่าเกียตงเทลิจาเต้นตัวเราตุตัวเธอตุจอลีลูให้เตียวอลินตาเอลมาตัวเธอตุจอเจลูชีเฮนตาลูเล่าเกียตงเทลิจาตีเกียมุนเชียใจหัวใจสีได้ยังหมดตันทอเราเกียต้องจะให้เกียเราสีหัวใจวิบายยังให้เตียสีหัวใจเอเจ้ากูจะเต่าเต่าว่าลองน้ำมูเที่ยวจะตู้จอชี้เจ้าเรื่องน้อเป็นหลักกาหมู่ป้าจะตู้จอปวดต่อเจียเต้เนื้อชิ้นเดลิเกาเต่านู้เจเป็นจะก้าหลอดจอตาจะว่าลองหัวใจน้อละสีหัวใจวิบายยังจะให้เกียเราเกียต้องให้เตียไม่ตู้เราเกียต้องย่าให้เตียก็ยังหมู่กับเต่าซื้อลีรองน้อจะเต่าจังฟ้าเจ้าเกียต้องจ่ายเต้เดี๋ยวลินดาเรามาจีหัวใจเจ้าเกียต้องเทลิจ่าเรามุดเราเปลี่ยนใส่หัวใจสีดาให้เกียต้องใส่หัวใจสีดาให้เตียนใส่หัวใจอย่าเตียนนี่ย่าเราว่าลงเจ้าสัตว์เราขอตื้อเต้โจกูอยากจะตู้จ่าหมัวเต้อเชอร์ลีเก่าเต๋อนู้มาลีเต่าตะก้าหล่อเจนใส่หัวใจสีดาจะให้เราเล่าเกียต้องให้เตียตูนูเล่าเกียต้องอย่าเตียก็ยังมุดเราหนอเจ้าอยู่เต่าจังฟ้าเทียเล่าเกียต้องเล่าจะเต้นตัวโดนใส่หัวใจสีดาให้เตียโอก็ชอบเจ้าเล่าเกียต้องจะเรามุดป้วนได้จะตุ่ดอที่ให้เกียเราจะตุ่ดอให้เตียเป็นบ้าเสือเกี่ยมเต่าเลยจะตุ่ดอเจ้าเนื้อเต่าตาสินได้เล่าเล่าเกียต้องที่จะจ่อจะตุ่ดอเสือเกี่ยตัวมูตัวตัวถ้าตุ่ดอลีลูเนื้อที่จะเมื่อใดนักเคี้ยเกี่ยตัวมุดเราป้วนต่อตุ่ดเจี๊ยเต้เจ้าเราจ่อจะเล่าเกียต้องเจ้าเล่าเกี้ยต้องที่เราจะง่ายเดินตะเคียเกเทียจ่อป้าตุ่ดตัวมูโอริจ่าเท่าเล่าเกี้ยต้องแล้วต้องมาเต่าเป้นู้เจ้าเราจะตัวจ่อรบตีลู่จงเล่าเกี้ยต้องใช้เทียนเรียจ่อตุ่ดเจ้าตุ่ดตุ่ยังช้าเกินเก่าลีละยาลีนอโลเจ้าเล่าเกี้ยต้องที่เราจะให้เราจ่อตุ่ดได้เตียโอริจ่าสี่ลีเนชัวตุ่ยช้าโอรัวลีจะตู้จอนเดอร์ที่ลิจาวชีตื้อเต้จะเล่าเกี่ยตรงให้เตียเป้ยังช้าเกินเก่าลีเลยจีเป้าเสียเป้ไปยังหมัวเต่าเต้เต่าเชอเทเป้ไปยังหมัวเต่าจ่ายยังจะตู้จอนเดอร์เทจะนั่งเพนเดอร์ลีเลยเล่าเกี่ยตรงที่ลิจาวให้เราเล่าให้เตียเนี่ยละว่ากูรัวเทเนี่ยว่ากูคู่ซื้อยังหมัวจอร์ปวดต่อชาจอเจเน่งเก่าใช้กูไอ้เจี๊ยกมาเลยตัวจะตู้จอนแต่เราเน่งเจียเจ้าเนื้อเต่าตาชินเต่าโลเจ้าตุ่ดเจ้าสาวโจโจแล้วเจ้าให้เกี้ยเต่าเล่าเกี้ยตงให้เตียว่าก็เนี่ยมาจู้จี้เสียหมดเลยตั้งตายาเนื้อลีจอน่าเป็นมุจจ์ต่อชัดจ่อไอ้เป็ดจีเต่าตัวนั้นตาเต่าจ่าเทียตัวเราจะนั่งเพไอ้ก็ตีหลังว่าตัวตาซึ่งเชเป็ดจ้าก้าเราจะเท้าว่าลงหัวไตสีหัวไตยี่ยงมัวในรู้มังบอกหัวไตทุกข์จู้เทียนเช่สีหัวใจวิบายยิ่งยอดรงเสียหังลีเจ้าเล่าเกี้ยตงจะให้เกี้ยเราจะตู้จ่อให้เตี้ยสู้จีกูยังจีบบริจาเทียเตี้ยสียันในหอนชัยเราเจ้าเนี่ยใช้ไอ้กุมเลยตัวเราเนี่ยเสียซื้อเจ้าเราจะชิดตัวสาวโจโจเทลังบ้าโจโจเจ้าเราจะจักรเต่าเกะตัวมุโลตัวมุเต่าอ้อนนู้นสีเจ้าเราจะตัวมุจอนตัวเราปูตีลู่ตรงนอที่เรียนจงมุดเอาปวดตีตัวเดอวันนี้จะทำนอโลแล้วจะใช้วันเจียจะปล่อยปานังมันก็ชีเลียววะตัวสินต่อเราปวดตีตัวเดตีมันร้อนชงจงปอนังมาเขียนจดจีปวดตีเทียมันตามวันเจียสิเจียสิงโกมาสาวในตัวเดตีมันชาเลียบลงเจ้าเล่าเกี่ยตรงที่เราจะให้เกี่ยเราจะตุ่นจ่อให้เตียจู่จู่ตาสีนอเป็นจีนบ้าเสือเก๋มาเลยปวดตีตัวเด็ดตีละซื้อย้อนจ่าเจ้าตู้จ่อตัวตาเลยเจ้าลูกชีเฮินตาลูตันทอยเจ้าตู้จ่อเทียเล่าเกี้ยตงเลยเจ้าจีนจันจงปวดตีลู่ตรงนอมูจันตัวเราปวดตีตัวเด็ดเจ้าตู้จ่อจวดชวลิเกาเต๋อเล่งเจ้าเจ้าปอเกี้ยวจ่าเราป้าตู้จ่อกูตัวจัดตีนอเลยเราที่ลิจก้าเต่าเปล่าด่านดูได้ละจรเปต้อนะซื้อเจจะตู้จอนแต่ที่ลิจเจอน้องเกียเตียตู้น้อยยังลังตือว่าจะจอในตัวจะตู้จอเจอเฮียเตียตู้น้อยยิ่งตู้จอไปตัวว่าจอจงนอนตาจะตู้จอนแต่เราเจอให้เกียเตีย
ว่าจะตัวตัวเธอตัวจอหลีลู่เขาจีตัวเอเขาจอตัวน้อตัวซื้อเป๊ะปุยโม่ยังเทียบเป๊ะปุยเต๋อใจยังจะนั่งเพนอเจ็บป้าตัวจอน่ะเหล่าเทลิจ่าให้เกียให้เตียตัวน้อยตัวโม่จู่จีเสียจะเลี้ยเขาเป๊ะใช่หรือมันเต้จู่จีจังยงชาหลีตัวเธอตัวจอหลีลู่เล่นเต๋อเจ๊ยเนาะเต๋อตีลู่ชีเฮาแต่สิโลเราเกียตรงทะเลจะให้เราต้านทอเจ้าตู้จอให้เตียจะยันเองเตาและยังเตาตาสีเนาะจ่ายังมังไงดวงชานทอเจนี่มัวเปิดจะลังนี่มูเราต้องปวดเปิดต่อกูไอเจี๊ยกูไม่ได้เตาจ่าเราจะนั่งสาติเชแล้วมัวจู่จีเชื่อมบริจาซื้อเจเจ้าตู้จอช่วยเก่าแต่ลังเด้อแล้วทะเลจะให้เกียเตาเราเกียตรงให้เตียเจ้านั่งตีบอกลังยัดตีเจ้ามัวจู่จีเชื่อที่จะติดจะจะตัวน่าซื้อมาย่อให้เตี้ยเป็ดจีสิบป้าเสียวเป็ดปวดจะยมวยยังเทียเจ้าเล่าเกี้ยตรงที่ลิจ่าให้เกี้ยให้เตี้ยในย้อนเรียย่อเต่าตื้อกูเต่าจ่าจียังเจ้าในกับจีเขียจอก้าละซื้อพอย่ากูเต่าจ่ายังกูจอก้าหล่อเจ้าเป็ดเสด็จมาลิจอก้าละป้วนดอกเป็ดลุ่นตรงเจ้าจะตู้จ่าเลยเจ้าเท้าก้าตันโถอีลูชีหาตาชินดาสิโลเล่าเกียตรงที่ลิทอเกียนจันดาจะลอดสังตันทอยจากเขงชัวเปปปาลุซึว่าจะจันดาต้องจีบเหล่าเจียเสียเกียเจเล่าเกียตรงที่เลี้ยงกาเกียมจะปนดันทุเดว่าเลยจะยึดเอาตาชินดาโลจะนั่งเผชิญตีเจ้าชีชีตัวยาตัวสาวจะพ่อชงหัวจะได้จีบพ่อตีตัวอีลูพ่อชงมาโมลิเก่าเติร์ลังต้านทอเจ้าพ่อช่องตีมัวท่าจ่าลิเก่าเต๋อรู้เจ้าเจ้านั่งเต๋อจงจ่าลิอีปัวเต๋อลังจะเลยเจ้าเจ้าเจ้าพ่อช่องตัวเจ้ารู้ชีหันเต๋อรู้เล่าเกี้ยตรงยติ่นทุเรนต่อบ้าฉันได้เข้ากงต้านทอรู้ชีหันเต๋อรู้เล่าเกี้ยตรงเจ้าเนาะต่อรอลิปล่าวจีนาทีเจ้านั่งเพนเต๋อแล้วเจ้าว่าเลยเจ้าพ่อตัวจ้างตัวจะตอบเปล่าเด้อว่าเลยจ่าแล้วเจ้าพ่อไม่ลิเก่ารู้เจ้าจะมัวเก่าตุ้ดสีนังเสือต่อห้องเดเทียอีลังกาใจจ้าหนังดีจะเลยจะมัวจะซุนรัวเกียร์โจเจ้าตาชินตาโลแล้วจะมัวตัวเกียร์ตัวรบโป้ตีเล่าเกียร์ตงเล่าเกียร์ตงใช้ยอว่าจะเก่าตุ้ดสีสูมายันรอฟื้นป้อตีตัวเจ้าเล่าเกียร์ตงที่ลิสังตันท่านจะเขื่อนกงท่านจะตาเสียติดเอ๊ะตอนน้องมุนตกปวดต่อจะซีซูต่อวันนี้จะซีซูเจด่าจุดจีเทปงดับปีเป้าเราเดมาจะซีซูหนอในลู่เฮาเจยอดตีจอดลงเจลิงเจดับเป้าซื้อเตี๋ยสีเล่าเกี้ยต้องมดเสียวันนี้ด่าตันทอเก่าตุซีซูต่อยังจีไม่ตัวยาตัวตีหนาเล่าเกี้ยต้องลีว่าเจ้าจอมองใจพ่อตีเราเสียจะนั่งเพ่ใจพ่อตีมาเลยยงเทียนชายตันทอแล้วที่สายยอดตัวจ่าจอตู้จอเขียงเก่าตันทอมัวตีตุ่มมองยันติ่นทุเดต่อเหล่าซื้อเจ้าเจ้าจอป้ามองป้านังเพนอแล้วเจ้าจริงชายตันทอวันนี้จ่ายศเจ้าตาชินตาสโลเจ้ามัวกี้ตู้จีนังยศปวดติ่นทุเดชาติมาใจเจ้าอีตู้จีนังเด็กปูเจ้าจริงหายกี้ส่วนร้อนร้อนตัวป้านังเด็กเดียในจิลิมตัวตุ้ดสีนังมองติ่นทุเดติกอตัวไปยอมบ้าเสือเก๋หมดเราป้อนเราละลุ่นรองละซื้อไปยังตัวยังจะตู้จอนอตาละเจตาชินดาป้ามองป้านังเพนดาแล้วเจ้าจิลิงหัวเราจะพ่นจัวกันตัวเราป้วนติเล่าเกียตรงเจเล่าเกียตรงที่เท้ากาตอนได้ย่อก็เลยเติบโตติ่นทุเดเจมาเลยชี้ตัวเราละเชื่อเราอยากหังบริจาละซื้อว่าเลยจะยึดเอาตาชินเตอร์เจ็บป้ามองเพนเตอร์จะตัวฉุดจุดจีนต่างทุเดแล้วที่จะงี้พัวรอจอหล่อจอนดวนแต่เล่าเกี้ยตรงเจ้าเล่าเกี้ยตรงที่จะให้เกี้ยต่อป้ามองเพนเตอร์เดียในเจ้าโยนเจมมองจังเชียนแต่ก็ในจังไม่จกะอยู่ตัวจังลุ่นจังปัวฉันเดาหนอเที่ยจังอยู่ตัวจังเลยเตะกูจังกูเตะเที่ยลูกชีหานอในจังตัวไปจะตู้จอตัวจงหังลีเจียนยอดตรงนู้นนอกูมาเลยฉีดเธอเน่เช่เน่อยู่หังบริจาเจี๊ยป้ามองเพนเธอเจ้ามือตู่นึกเจ้าจิลิทอกินจันดาจัวตีเต้ส่งดูละมูโอ้นึกเต่าสีเลี้ยวเจี๊ยลูกชีหันเธอเล่าเกี้ยตรง
thế là chờ thằng này trăn đa một thay ngầu, và cho lâu kia tổng cho tiền đồ cho à, lâu kia tổng sử dụng đồ đấy, chỉ lâu kia tổng thế là sợ chân chân chết đâu, lâu kia tổng thế là chờ thằng này trăn đa, lại đi tè thằng nó đâu mù, sao cho à súp bỏ số gì, mà giờ chờ lâu, và lại chờ đi lâu xí hơi ta xin đâu, thằng lâu kia tổng trăn đa lại đi tè thằng nó mù, sao cho số gì súp bỏ giờ chờ lâu. Châu bà ơn đọc bế bảo tù mong, ôn ưu đua tù tàn trò. Chè cháu trái bà tổn tê rò, lâu thị tàn trò mô lì xa dì châu lăng, lâu thị lì thóc khăn trò. Chè cháu mô bế bảo tù, ôn tê nà rò lò tò tò nò. Hay kia trò lâu kia tổng hà tìa, có tù nhân trên mô tà có, dù chì nè yô xìa mô lì chà. Chè bế bảo tù nò, mà lì xìn thơ có xì. Ô lì chà nhớ trâu tà xin tà lô bảo tồn tà cháu chì lì chẳng tàn trò lì tê khẩu công. Lâu kia tổng sái kia tà nà mù. Mà lì chọn tà mà chi chua lâu kia tổng trà thiên tà. Chè lâu kia tổng thê lì cháu hù kia nụ chì tùn chù. Lò bà kia lâu kia tổng thiê. Lù xì hà nà chè lâu kia tổng thê lì cháu trà nà trà nà. Yà kì phía xì tà nà mù trò bò tà bà mong tà bảo lăng tà. Chị ba mong bao lần đó, lâu giờ tu ya tu là mua, tu kiểu à tu là mua lên ta đi trả tu là mua lên ta. Chị ô lý trả nhớ trâu ta xin đỡ lô, lâu kia tổng trang ta lấy tí tế trâu bờ, đợt ba mong ta trâu xa tỏ. Ba mong trâu bờ trâu tỏ, lâu kia tổng quốc ca. Chị lâu kia tổng thế lý tí lo trở lòng một sái bế tu đua tu tàn trò. Sẵn tí tu ya trâu bờ xa sầu bóng thả trâu xa tỏ. Bỏ cho a số dễ số bỏ sợ lu, chỉ lâu kia tổng thế lý trò cá ti lòng tròn ta lấy tí tê tao nó mù, tổ nè cứ ti mong tỏ sợ tròn nè trăn ta lấy tí tê tao tua, ngài ở trăn ta tông một xít gì, sao ôn nữ bỏ cho a số dễ số bỏ sợ lu, ôi lý cha nhớ trâu ta xin ta lu, tổ nè cứ ti mong tỏ sợ chỉ lý tròn nè trăn ta, thì mong lâu kia tổng lâu ở tê cho tao nó sử do. Chỉ lâu kia tổng thế lên ngủ trà lò. Thôi này lúc đi khởi công lúa tàu chủ tí tế xa hổ tùa. Xa tụi này cứ tìm mong tàu bà ô nương tân trông mà nhông trò tỏ. Tụi này cứ tìm mong tàu ô nương mà ý chênh rong ta. Chỉ dẫn tàu là bị bong trò tỏ đi cho cú nghĩa tàn trò. Chỉ lâu kia tổng thế lên tì kia trà cá làm trò bùa tỏ bà mong. Chỗ lấy xa gì chậu lăng tàu. Lâu thế lên dở gian dìa tùa. Chỉ lâu kia tổng chỉ lý trọng được trang ta kỳ thế tùa tỏ nào mù. Tí lưu xì hờ ta xin ta xứ lô. Lâu kia tổng trang ta chỉ lý xa tí tế. Ôn bà tu trò xì hờ bà nâng phê bà mong phê nở. Mà tùa mô lý cầu tờ lăng thọc bà đô bùa tỏ u. Trò ca trang ta chỉ lý tí tế nhanh ra tỏ lòng mù. Ôn bà mong phê nở tùa mô lý cầu tờ lăng gì. Chỉ cháu trái bàn cho chỉ xí tư thiê mù bò đê. Thì ô lùa đê mù đô bùa xa tín thu đê xa tí tàn thò. Lâu tế phô xong lâu tư chính cho khăn của tàn trò. Chế lũ xì hờ nà lâu kia tổng thế lý dạng dìa kia mù trò bò xa tỉnh thu đê xa tỉ. Tù chí năng mong chai trở tù chí năng đau. Tùn tàu chế trở yò lâu tù chí hô tài. Thế tuần trò lâu chân tế chân chờ. Lâu yô tù chân cú tê bò nàu chí hô tài vư bà yên lâu lùn trông. Thế yô tù cho chí hô tài vư bà yên tùn chài. Ôi yò chài hô tài xì đà. Lò mù trò tù chí hô tài nà ô nè yâu. Yà rì nò chè lúc xì hờ nà. Tù chí hô tài nà. Lò chó năng chào sư ta. Lò thị linh chai, lò thị linh tàu kia trò ca lờ. Tù đê nò chì yò mê thiê. Yàng lò thị đà hẳn. Chè lò chào chì lì kia mù ta lờ. Lúc xì hờ nà chè lò kia tùng. Thị linh chào lò chò bè tò nò. Chò tù trò mà lì tàu rò rò lò. Nhớ cho lúc xì hờn đã lô, cho tu trò cú thì cho tu trò chia. Lỡ thế lì chở hai kia đào, lâu kia tổng hai tỉa, ô lâu kia tổng. Còn mà thế lì chỉ nhò giấy tu tỏa thơ tu trò, thế tôi cho bế ô trò. Có giấy tu năng mô dụ chi xưa cân gầu lì. Chế lâu kia tổng thế lì chở hai trâu lỡ hai tỉa, hai cho dụ chi. Chế nê thế cú ý tu yên cha chính tao ý tu sư, tỉa xì cho kế ô trò. Yo chủ yo yu mò chú chi xìa, mò la li chú yi rong, mà cho kế ô chó ô chó, thiê li yu mò yên,
เท่าเล่าเกี้ยต่งให้ต้านทอลินอซื้อเจ๊เจ้าว่าเราจะตู้จอชัวตู่รงเชี่ยหังลีวีเจ้าเก๋ว่าจอว่าจอเทียนจูจอจอนอแล้วกูไม่ยังเลยเจ๊ลูกเชี่ยหังตาเล่าเกี้ยต่งเจ้าให้เจ้าเล่าเกี้ยต่งจอตู้จอให้เตียลูกเจ๊ยองนอเจ๊ไปยอดเต่าจักก้ามัวซูเก๋มัวเหล่าป้วนเจ้าว่าลงหัวไตละซื้อเทียนจักก้ามัวเราป้วนเราไปลุงจงอ๋อยลินแต่จะตู้จออวดตัวยต่อเดเจ็บไปจิตตาจะมุนเทียเลยจะยับไปจะมุนเทียเลยยิ่งยนเทียจิตตาวีเจ้าขอตู้เดินตู้ล้อเทียนตู้จังหังลีเจ็บเสียเดตู้มัวช่องมัวจอดขอตื่นเลยลูกเสียนอเจ็บไปจากมัวสู้เกจอดก้าเลยป่วนจอดไปลุงจงเทียจอดก้ามุขเฮียเจ้าสีหัวไตวืบไปยังเลยซื้อยลินนอเจ็บลูกเสียนอโลเราเกี่ยต่งเทียต้านทอและจับตุ๊ดทอแล้วเจอตะก้ามัวสู้เกเรามุดเอาป้วนเดาแล้วลุ่นจ้องเลยว่าเจียแล้วตะก้าเรามุดเอาลีเจ้าชานูเจต้านทอป้าตุ๊ดทอเทียเราเกี่ยต่งแล้วเจอตะก้าเราเจอเราป้วนเดาแล้วลุ่นจ้องว่าย่อสีหัวไตวืบไปยังรูว่าลงเท่าแล้วเราจ้อนตัวเจจับตุ๊ดทอจับจ้องว่าเทียตุ๊ดตัวเธอตุ๊ดทอลีลู่จะปอดต้านเขาจะตู้จอจะก้าหล่อเจตูตัวเธอตู้จอหลีลู่ที่เราจะเขียนเดินตรงเที่ยวเราไม่ให้เกียร์จอสีหัวไตวืบไปยังหัดเดียสีหัวไตตาชิโน่ยองเกาหลีจะตู้จอจะก้าหล่อละสีหัวไตวืบไปยังจะให้เกียร์จอตูตัวเธอตู้จอหลีลู่หัดเดียยอลีโน่วันนี้เราเล่าเกียร์ตรงปวดจะก้าหล่อละละเจตูตัวเธอตู้จอหลีลู่ที่จะหายเจ้าสีหัวไตวืบไปยังหัดเดียยองเกาหลีกูหล่อเทียเจ้าที่จะชี้ตื่นเต่าต้องมาดูปุ่นดัดตรงว่าว่าจะเจ้าตู้จอถอนจอเล่าเกี้ยตรงมุมเจ้าจะหล่อชวนทะเลกูพอยืนเต่าเจ้ากูเจ้าจะหล่อลินดัดเจอละซื้อฟังว่าตัวเต่าจะยอมดัดจงเลยเจ้าลูกเสียหายเต่าว่าเจ้าสีหัวไตวืบไปยังมายองเสียกันเกาหลีเจ้าตัวลูกเสือหาทาวเล่าเกี้ยตงที่จะตู้จอละจอนตัวสีหัวไตวืบไปยังที่จะให้เกี้ยตัวเล่าเกี้ยตงให้เตี่ยไม่ตู้เล่าเกี้ยตงเนี่ยเลยเจ้าน้อก็มวนจูจอเธอเธอเจ้าเจ้าลิจ่าซื้อเจ้าเล่าเกี้ยตงที่จะให้เกี้ยให้เตี่ยกู้จีจ้าลีมันแต่ลูกขอตัวเตี่ยสีจะตู้จอที่จะนั่งเพนได้จู้กู้จีเชี่ยบริจ่าเทียไม่ตู้สีหัวไตกูน่าเลยตัวสีหัวไตวืบไปยังทะเลจอน้องเกียร์เล่าเกียร์ตรงหัดเตียยอลีนอตู้สีหัวไตเด้อก็ปอบจุดจังยองลิจ่าเล่าเลยยอดลัวเจ้าเล่าเกียร์ตรงทะเลจอเคลียร์เจ้าสีหัวไตวืบไปยังหัดเตียตู้สีหัวไตเด้อจ่อยยอตัวยันตู้ได้ชัดตีซื้อนึกจิกาลาได้ตัวปอบจุดจังเทียปอบจุดมั่งปอบจุดยองชาวยอตู้ยองลิจ่ายองก็เลยกู้จังชิตเราไปเจอเทียสีหัวไตวืบไปยังทะเลจะให้เกียร์ให้เตียร้องก็แล้วไม่ตู้เนี่ยเลยเจ้าหน้าอยากจีโม่ก็มาสอนจูตอนอเรื่องตื่นจังยอยังเที่ยงเรื่องตื่นจังยอซื้อตื่นยอโม่ก็หมู่ป้ารถจ้าเจ้าหน้าเป็ดทะเลโม่ยังล่ะใจเล่าเกียร์ตรงทะเลจะน้องเกียร์สีหัวไตวืบไปยังให้เตียยันเลยน้าสีหัวไตเนี่ยเลยเดินใช้หัวไตสีดาหมดเราตื่นละโอ้จ้าร้องก็เลยจีปอนึกลีสีหัวไตวืบไปยังจะเคลียให้เตียเมนชายสีดาหมุนต้อนยีโอชีตะปู้เสาตรงใช้ตรงใช้หาละซื้อเจเล่าเกียตงที่จะให้เจ้าสีหัวไตวืบไปยังให้เตียยอลินอสีดาละหมุนจะเล่นซื้อสีหัวไตวืบไปยังจะเคลียให้เตียหมู่อ้อเล่นซื้อยอลินได้ตุนใส่เคเทียเมนชายสีดากับอ้อเล่นเจงก็เจอเจตะปู้เสาตรงละเจลูกชีหันตะลูจะว่าเจ้าเล่าเกี่ยตงชนชอเชียจะเล่าเกี่ยตงที่จะให้เจ้าจีหัวไตวืบไปยังหัดเดียยานีนอจะเชียกูจะก้าเพียงใจมันต้องปวดโศตรงเชยปวดจีสีแดงก็จอจีหัวไตวืบไปยังจะให้เจ้าเล่าเกี่ยตงหัดเดียไม่ตู้ก็ช้าเลยหยกของมือชิ้นเต่าชิ้นตัวละซื้อกาจีชอจอจะเล่าเกี่ยตงที่จะให้เดียจีโอริจ่าจีหัวไตเจ้ากุจก้าหมูยาปอเจสีดาเป้มาลิจก้าหล่อเจเล่าเกี้ยตงจากจิลิเต้าเก๋เจปัวเปียกเก่ารอต้องมาเราปัวเสาลุ้นตรงเสาละ
mà nhớ tôi bị lũ trống và xì đà gần như tôi mỗi xin tờ dây lũ trống và xia hẳn đó bố sầu u do anh chị mình tập là đó bố sầu là mà nổi gia lu thiên dìa bò cho chia khỏi chơi tan thò giờ đi nò lô thò lâu kia tổng tôi plon chỉ bỏ bè hậu rò chị cháu tú cho thế là sợ hay kia trâu chỉ hoa tài vư ba dân hay thì chỉ hoa tài hay cho đã lâu kia tổng mà nếu chỉ dây tôi nàng đó đi nếu là lùa xứ tiệt sĩ chú chi xia hẳn lì nếu mua đáp bằng sự tạo trả nó cho năng phê tới tí lăng và những chỉ có bế ba đi bế cho do sáu dìa xứ tiệt sĩ nữ tí lăng mua đáp bằng sự tạo trả thiết tua nó cho năng phê cho tú cho nợ ô trả lời tôi trong hẳn lì là thế linh trai kia trọ cá ta lời mà tu lùa nợ giấy tu mua chú chi xia hẳn lì thầu cho tú cho hãy tan cho đi nó chế chỉ hoa tài vư ba dân thế là chợ hay kia cho tụ tòa thơ tụ cho lì lưu hay tiề nay bộ xã lấy của xã thế cho lấy khó của xã là mà bây giờ thế năng chỉ vô kế lì tụ lúa nó nửa lần chi do ấy tụ năng mua chu chỉ xia tàu của nó kia hay tiề tụ lúa nữa do tụ năng của của xã tàu nữa nửa tụ tú kiện ta chế tụ tòa thơ tụ cho lì lưu thế là chợ hay kia cho chỉ hoa tài vư ba dân hay tiề chỉ hoa tài giờ linh nó lâu kia tổng giờ lần tư tụ tú tiề chị ô ta xin đau lô chị hoa tài vư ba dân thì lịch giờ kia hay tiề nhớ linh đời lâu kia tổng chị chờ do cha chú tụ tú ta chị nhớ đau ta xin đau lô tụ tòa thơ tú trò lì lô mà lịch đà thắng thiên do trò hay tiề cha chú chị chờ do tụ tòa thơ tú trò lì lô tụ ti lồng ta họ nhớ linh đời lâu kia tổng chị chờ do cho tú sang dữ và do cha chú tụ tú nhớ linh đời lì lù chị chờ do tụ chín giờ họ nhớ linh đời lâu kia tổng chị do tụ tú mà vì đau khó hay tiề lì lù thiê cha chú ngỡ chị do cứ ti tiề si cha chú do ti lâu họ lì lù chị do cứ lâu kia tổng họ do cha chú tụ tú giờ linh nó chị lì lù thì linh chờ do chín giờ nhớ linh đời lâu kia tổng thì linh chờ do tú lúc si hờ đời chị tụ tòa thơ tú cho lì lù thì linh chờ bao hay tiề cú trần chúa cho thắng cho dễ thế giờ linh nó lô tụ tòa thơ tú cho lì lù thì linh chờ hành kia trầu chỉ hoa tài vư ba dân hay tiề chỉ hoa tài hay cho đời lâu kia tổng chị chờ do của cho tú ta vì trâu khó hay tiề cha chú chị chờ do của ti lâu xứ tiề xíu tàu xin dài để hàng lì cú chia lối tu chó lo hàng cú nhớ nhau hà rong hà chua chị cú chờ cho cá chia lối tí năng chị cú chờ là do các tu tuột thân tu trò là xứ mà hãy cho đời cha chú chị dân do của ti lâu tiề tiề hãy cho đời lâu kia tổng chị chờ do của cho tu ti dạng cầu ta xin đời chị chỉ hoa tài vư ba dân thì lịch sử hay kia tiề tỏ lý nên cho chỉ cho tu ti cho một chút chỉ xét ti dạng cầu sư trả lời trả là của dân rong xét giải tỏ nên xua tù có dân do ý tu tuột thân tu cho ba của lòn đế là thiếu một chiên gì lòn đau đó cũ của dân chỉ cho cơ chế hay cho đời mới tu lâu kia tổng là dân giấy tu một chiên gì đó cũ thiếu của dân chỉ cho chế ti dạng cầu ê giờ linh nọ nhớ trâu hậu lâu kia tổng tu ý bùa đối cho trâu hậu nọ chạy cuộc sống mùa story cũng bám ba thiếu một thả cho là một sầu chân chạy linh nọ cú để bêm lòng xứ ê giờ lần tư họ nhọc khoa ga lò đau cú chạy nậu lo xì do nhọc khoa lò chầu nhớ linh tu nọ xứ lo cú và thích chia xia hạt tiề nhưng này sẽ đợi vô chịu xia đê nên giờ ba nè like share subscriber đó cụ thiê nhớ liên tục chia tổn đây nó cũng mất thả cho trò hậu nó thì là do sáng gian đại trúc co ấy có thì là tổng đập bím lòng lọ rượu kề thia nhớ liên thầu cơ nó cũng cố vả thế chia xia hạt tiề nhà ta thọ quý trọng địa chỉ cứ tin năng trà trong mình phong dư sa đầu nem lòng ta lọ nay do tàu dài thế tổng trí cho kẻ năng cá nhân rộng dư ấy bé sa đầu một lý sinh trí đùa một đồ rộng xia theo ở trọng.